안녕하세요! 안녕하세요 여러분! 오늘의 시작은 일단은 치즈가 너무 잘 어울렸어요 치즈가 너무 잘 어울려요 매콤달콤달콤 계란데이 기름이 좀 달아요 바삭바삭 저는 소스에 찍어서 먹어야 하는데 여러분은 오늘의 소스는 정말 맛있어요 소스에 찍어서 잘 먹어야지 오늘의 소스에 찍어서 먹으면 더 맛있게 먹어야지 너무 맛있어 너무 맛있어 너무 맛있어요 너무 맛있어 너무 맛있어 치즈볼 너무 맛있다. 라인은 소스에 넣어서 먹어볼게요 랍랍 이 랍랍 랍랍 바삭바삭 치킨을 먹으면 맛있어. 맛있는데 치킨을 먹으면 더 맛있었어요. 치킨을 먹으면 더 맛있어서 치킨을 먹어야겠어요. 치킨은 마요네즈 아삭아삭 너무 맛있어 너무 맛있어 치즈볼 치즈가 잘 어울리네요 마시멜로우 너무 맛있다. 바삭바삭 바이 바이 감사합니다.